Gohani nana ge dabwa mun dabwa kwa ternya le yo ne lao ka stop da chi ya so ki to ki chi lu ni mana ta ge ta klu ta ka so to gonya hari de ye to pu ne khel ka chi u da ye yi mana ter yu ne ba twa la israel chho ra na apwa la ap to thol pa mana ba twa la ta kle khu kle po ge ki yu ma twa la ta ge ba na iran a si ta mana la ka ta si ta te ba na ta yu yu ma twa la ukraine pa sa mu ni ba na russia tu a ga ta ge ya ble lui yu yu ma twa la ukraine the russia ta lo ne clinic di ba na russia the ba na ukraine ta lo te ba na a ga ta yu ma twa la cho te ko tu kla ba ha ra ku la la a lo la ma na ta ka so la to nya ne ku na ta ti pa ne no ka ka ri ne pa kla chu la ta ka so kho ti ji ba twa la israel chho da a kha sa la pa to tho ti pa ma na ba twa la ta kle hu kle po ta ka so la pa ri ne te ja la ne phe ma ka ta so de pa pla a ti ki ne chho to kha ga ri ne ta ka ma wa na ta kle hu kle po ta pa tu ta kham na le i ran pa te ji ta kho ka na wa na ta kle hu kle po a sa ka pla ja la ma na me pla la ka ra li ne ka ra li kho na me ne li ta da a pa to ta ta pa to ne hama se ba chho ra pa pa ga la wa ti pho na ma na le israel pa ne ba pla ba khu po pa ga la ma na wa ne ka ra me ka ra ja na le i ran pa ne te wa la a wa ta kha la israel ma na ta na ke ta pho me ne ka ra ba ne wa ka kha israel te wa ja ne ma na အခုနဲ့ဖမကတန်းစောပပလာနာဣစရဲကုထုကလချောရောနာပွာလာအပတော်ထထော်လေလားလက်ထော်ဥပုလကထာတိကကထာတိကအဝိခုမနာဒိုဟာနေဒီတော်လာတာဝဖို့ဘလညိုင်းနေဒီတော်တူကောကမနာတဲ့နော်လယူရိုဘာမေကလအမေရိကမေကအဝဲအက်ဒိုဒါလာတာဝဖို့ဘလညိုင်းနေကဘက်ကေရတာပတူတာကကဘက်ကေရမနာအခုနဲ့တတနိညိုင်းမနာလာအောက်ကစထော်ဒါတချီရတော့ခိတိုခိချီလူနီနေဝတေဥဖို့ပဲကထာတိကอเมริกาอียิปต์กัตตาอิสราเอลฮามาสพามนะตาวพูอเซอร์กับพลาจะแล้วหรือบ่าวขอกันนามนะวันนี้บัตรเท่าไหร่ละอิสราเอลตักซอพูจะยืมนะโอเคนี่ปกเลยละตักซอคิดยืมบัตรเท่าไหร่ตาคือว่าอิหร่านลักษณะสิทธิ์เต๋อนะตาคือตากลัวแล้วพวกนี้เนี่ยเต๋อจะแล้วเนี่ยโอเคนี่เอ็ดต์เตยเวดับเบิลมุดดับเบิลควาละไซเบอร์แอทแทกเต๋อนะตาคือเราตาเลือกคอมพิวเตอร์มนะလက်ချင်းနော်လည်းပါကောခွန်ပြတဲ့ဗလာလို့ရှိနေပါတာကိတက်လို့ရှင်းနေအခုနေဖမကတက်ဆော့ပါဖလာနာလားအီရန်အာစစ်တတိပမနာလောချနာတာလောခတာစစ်တတဲ့ဗလားစင်ထရယ်ဘန့်ကမနာတာလေရှိနေတာတာကိတက်လို့တိပဒါရုခိကလို့လည်းပဟဲပါချီပဟဲသူရချီကတဲလားစစ်တပဟဲပါချီပဟဲသူရချီအမီတာတိပခဲလေချီမနာဝတိလည်းနူလောနာတာလေရှိနေတာပမီပါတာတိပနေလာအခုရမ်းမနာကမြန်ပလာသေးပဲကွန်ပျူတာပါလေဝတ်တင်းနော်ကျင်းနေဒီတော့တက်ဆော့ပပလာရမီဝဲတာဘတ်ဒိုဖတ်ဒိုခလာအီရန်အတဆစ်ဆူတက်ဆော့ဘူးမနာလေပွားဟဲရဝတ်တတ်ဘလုံးညမနာပတ်တူလပလာသူရချီတနီမနာတဲတာပလာသူရချီတာလာလေသူရချီရဲ့ ATM မနာလေသရနဝဒါ ATM ခါနေသရနတာလာရနေဟိုလီမပလဲဟဲထော်လာနယ်တဲဝဲနသူရချီဘလုံးညရဲ့တနီမနာတဲတာဘာမလို့လဲနေအီရန်အကလို့ကြီးကြီးပါကောတော့နေချတအုပ်ရတဲ့ပါမနာသူကကဲစာတိဖောက်ရနေတယ်တဲ့ဘတ်တလေဘလနူလာတတူတရာအတာကဲဘလခိုးနေခပလိုလာသူမဆိုးရလာအော့ဂ်ဘလီအော့ဂ်ဘလကလို့ကြီးပါရအတာဟူတကဲခိုးတဲ့ဒါရှင်နေမနာဘလာအဲ့တော့လေသူရချင်းနဲ့ဝတိဝဲလီမဖလက်ဟဲတော့ရနေမနာခမရသူရချင်းနေမှာမိမတကာကအီရန်လဲနူလောတလာအီရန်လောက်ကတာစစ်တော်တိဖာနာခီနေမနာပွာมีปาตานอฮินีวะสิตตะกิตะกลัวเนคอมเมนต์ฮินีวะคลักจิอหุนุเวจนะโคเนมิมเดกามามเดกามาริเนเลอีราปโตปาติปาติญาวนะบามนาโอเคเนปกเลละตะซอเซอจิริบัตเวลายูเครนพอตมูนิวะนะรัสเซียอซุตะกะยาเปลนะเตวะนะเลปาพอมลาวกัสชิลวิตาคิโตคิชิลวิเนตะกะซอปาปลานะละยูเครนซุพอตมูนิวะนะรัสเซียซุอานินดิตะกะยาเดมเตวะจะเนมนาวะเนมเดกาเตเลเนยูเครนသူကကလန်ဒုကတမနာတဲ့နာအော်လက်စ်ဆန်ဒါစစ်စကီအမီယာမနာအဝဲဆက်ကလော့ပါဖရတာကီလာယူကရိန်းကော့ခိုအိုမနာတဲ့ဝဒလာဝတိဖော့တမူနီဝဒါရုရှားသုအာနိနီတကီရတဲ့ယူကရိန်းရဲ့မာဝနီတနာရုရှားမာမနာထော်နီတလေမာတဲ့ဥတလေမာထော်နီတပလာဥတပလာဖမန်ကတန်းဆော့ပါဖလာဝတိထော်ဝနီတလော့တော်တော်မနာဒါဝတိချော်လာသုရဲဥတပလလို့ရမနာလေခရစ်ကော့ခော်ဒဘီနေအချောလာတူတာသူတို့ထုံးလိုက်မှာနီတကီလိုမီတာဦးတကီလိုမီတာမတ်တော်တော်နဲ့နီတလခီကီလိုမီတာမနာထော်ဒါတန်လွန်ယူကရိန်းသွားရင်းနဲ့အဝတေးလထော်လာတမညာနဲ့တေဝဒါညမနာ
ปากเฮตือเต้าก่อมนะตาตมูเต้าก่อเกย์เกย์ควัดแทรตือเกย์เกย์ซึ่งมีปลาตาชื่อแหวมนะคนนั้นมันอ่ะราชาสืบตระหนักหรือเนี่ยก่อนหน้าได้ได้ด้วยมิดเดอร์หรือเหนื่อยเลยปะแพ้ตาเราตะกวนนั่นมันนะหน้าหูเราละยูเครนสืบแต่แล้วละซึ่งมีให้เราสืบตาซึ่งมีปลาตาชื่อแหวมหรือเนี่ยปากเฮตือตาตมูเต้าก่อมนะปากก็ควัดแทรตือเกย์เกย์วาวามุมมุนนั่นแหละมันนะคนเนี่ยราชาสืบเนี่ยว่าแต่ปลาตาชื่อแหวมอากาศตะกยับเลยมันนะไม่มีละยูเครนที่ก่อกันเวกโลปัตเตอร์ปะปะพลาดเอาได้มั้งนะปล่อยได้เนี่ยปัตมินเดียร์เราเรียกชาวมาเอาเนี่ยยูเครนเนี่ยอัตลุบ้าตันลอตักเลยบ้างนะแล้วก็บ้านเลสเซนี่มันนะเรียกชาตันลอตักเลยอัตลุบ้าปัตมามันนะปะพูดแกเนี่ยที่ตอนแรกปะดอตเดียวได้ปะปัตติโปกับปะกุเรนที่ปะอาตาสมูเทวจันทร์มันนะเวเตียร์เราได้ละปะนุนหลอดดูได้ครัสก์ก็คอยเนี่ยตั้มลานที่ตอนแรกเรียกชาเนี่ยตุ้ดชิโกอาราสุละก็เชก็เชเราชนะตาเพย์ดอนบัสตลอดมันนะเดี๋ยวเราเรียกชาชัวร์เราได้อาสมุติบุตรที่ผ่านมาคนเนี่ยว่าที่นุ่นหลอดดูได้เรียกชาแพ้ครัสฮอกกวามันนะวันนี้บัตรเรายูเครนพอสมุนีมันได้เรียกชาตุอากาศตะกยับเล่มันนะใครในปกเลเลตั้งซ้อลุยยืดบัตรเรายูเครนเซนีมันได้เรียกชาตลอดตะเกลเนี่ยคลินิตี้เรียกชาเซนีมันได้ยูเครนตลอดตะเกลเนี่ยตั้งซ้อเลือกพอร์ตเนี่ยเทวจะเล่นเนี่ยยูเครนตุสาธารณดูผัวได้เรื่อยๆแต่ลาออกัสท่าว่าคือต่อคิดตัวกิจลุนีมันตัวเราเลือกลาออกัสจิลุยต่อคิดตัวกิจลุนีเนี่ยนิเวตันเราตักเลยเนี่ยนุชิลุยต่อมันแต่ว่าเรื่อยๆที่พวกเขาบอกกันเลยที่ป่านเนี่ยมาจิ้มเงียบหล่อโบราณแล้วก็ล่อยมันเรื่อยๆก็กลัวเลยเนี่ยแต่ละกันนอพลอเราเกี่ยวกับยูเครนอัสโตรที่ป่านมันกันนอพลอเลยรู้แล้วมันพัฒนาเกี่ยมุลิมุกปานพลาดไปไม่มีละยูเครนเสียวเลยเนี่ยแต่นี่เราตอนนี้เนี่ยตะกิโลคีกิโลมิเตอร์มันนะตลอดแต่กลางเนี่ยว่าหนึ่งหลอดนี่มันมาละสาระเลือดลาออกัสท่าวได้คือต่อคิดตัวกิจลุนี่ตัวเราเลือดลาออกัสท่าวได้ชิคิต่อคิดตัวกิจลุนี่จะหาท่าวบุเนี่ยยูเครนปรับพลาดได้แล้วว่าที่เซนิวได้รัสเซียตลอดเนี่ยอู้ได้ตะกัตโตสแควร์กิโลมิเตอร์มันนะไม่เมื่อมีลาออกัสเนี่ยเสียอยากขอชิคูสแควร์มิลามันนะคิดตัวกิจลุนี่ดอตันนี่ต่อมรัสเซียดูแต่ปัวก็เชื่อก็เชื่อก็เชื่อเนี่ยปะพูดได้ตลอดตะเกียร์ที่ผ่านมาเนาะสแควร์กิโลเมตรเนี่ยโอ้ได้ตะกัตโตตะกัยานุชิเยสแควร์กิโลเมตรสี่นี่มันได้ยูเครนตั้งล้อมมันเนาะดอตันนี่ตั้งบุมมันเนาะสาเหตุคือตัวคิดชีวิตตัวเราเลือกเชื่อตัวใครเนี่ยตลอดตะเกียร์รัสเซียสี่นี่มันได้ยูเครนตั้งล้อมมันเนาะโอ้ได้ตะกัตโตแบบสแควร์กิโลเมตรตะกัตโตตะกัยานุชิเยแล้วยูเครนอะไรเนี่ยคือตอนนี้ตอนตั้งบุเนี่ยสี่มันได้รัสเซียก่อนเนี่ยนี่มันตาเชกต่อนะคิดตัวคิดชีลุยตลาดใบตลอดและชีลาใบนะและรัชาร์ปานเนี่ยเส้นเวทตลอดเนี่ยนี่ได้แท้ตะกัตโตตะกยานุชิเยสแควร์กิโลเมตรละและยูเครนพาร์เนี่ยคือตอนนี้ตอนตบปุระเนี่ยเส้นตลาดบุกไปตลอดรัชาร์เส้นยูเครนตลอดมันนะตาเชกต่อมียีแท้ตลอดรัชาเกี่ยวกับยูเครนหรือบาลติกันเล่นได้ดีว่ารัชาเจตเลมันนะเมื่อสาระดอลล์คิดตัวชีลุยสาระเลรัชาเส้นวันน่ะยูเครนตั้งล้ำนะปักกับเดอะครีเมียเราดูเนี่ยขณะกระเจนก็ได้ตะกันล้อสแควร์กิโลเมตรนะแล้วยูเครนดอร์บีเราดูเนี่ยตะชิโกมันก็ยังตั้งล้อตะเกลละยูเครนอันหลอกเวด้าละรัสเซียอัจฉริบุนะวันนี้มีว่าได้กว่าสิบกว่าบ้านปัญญากระจ้าวันที่เป็ดที่นอนเผาได้ตัดดูได้ยาเต้าตัดตัดไฟตั้งล้อติดพามันนะปะพาราดาจะเจนี่มันนะแค่นี้ปกเลเลอร์ตักซอลกิเตอร์จิบัตเวลก็จดเตะก็ตัวก็เกลือบ้าแล้วกูแหวกเฮ้ยมันนะตาคือตากลัวแล้วพอเรียนเตวจะแล่เนี่ยเพิ่มมากับตาก็ชอบปรับพลาดแล้วจัดเตะกูตัวก็เกลือบ้าท่อรูท่อตีมันนะตาไม่เอาเดี๋ยวก็จัดเลยท่อรูท่อตีไปปลาเราว่าแค่สามนะตอนแล้วตาท่อรูท่อตีประมาณที่รู้ก็เสร็จมีสิ่งย่อปฏิวัติเนี่ยก่อนเนี่ย constitutional court มันนะที่รู้ก็เสร็จสิ่งย่อปฏิมีนี่มีอะไรเนี่ยวิเคราะห์ที่แต่สัตว์ตามแล้วสิ่งย่อปฏิมันนะกูเนี่ยตาเชื่อเตะหล่อไว้แล้วตาก็มาอ้วนแล้วยันมันนะจะแต่กูตัวคุกเล่าถึงไงมันนะนายสิทธาทวิศินมหาเราคุยละกูตัวคุกเล่าล่อหลาแล้วตะการได้มาเนี่ยก็เยี่ยมไม่กูตัวกรุแคบินเนตมันนะประกอบอยู่ก่อได้ละครอมมอมันนะแล้วก็ว่ากรอได้ก่อแล้วแคบินเนตปัญญากรในช่วงมันเนี่ยก็ไม่ว่ากูตัวกรุมันนะบ้านเรนเนี่ยกูตัวกรุแค่ละกิจเสียชีวิตอ่ะปากคุณดาวกูตัวคุกเล่ามันนะปัดดอดพื้นเนี่ยมหาเราแค่ละกิจบ้ามหาเราเรียนมุดาล่อหลามันนะตาคือเรียนมุดาเลยแหละมหาเราเนี่ยตาคือผัดดูผัดตือตาคืออะไรดอกอยู่คือติ้งยันเนี่ยเอาไว้ต่อเราได้โกตัวเรือมันเนา
ลก็เห็นมาได้ละเอาไว้เอาเวดเดอร์มันเนาะมีว่าได้กูตุคุกละเอาเวดเดอร์กูตุระไรมันเนาะคำนั้นว่าต้นเอาไว้ก็ได้เนี่ยปรากฏเขาเรียกมีละนายพิชิตชื่นบานเอาไว้มีติวได้ป้อรอละให้กุ้ยเผาได้คุณทักษิณชินวัตรดอกคุณยิ่งรักชินวัตรชินวัตรมีเจ็บแต่เพลย์มันเนาะคำนั้นเนี่ยกูตุคุกละขี้กันละเอาไว้มีติวได้ป้อรอมันเนาะคุณพิชิตชื่นบานเอาคนเนี่ยเอาไว้ต้นเอาแขกเอาไว้ต้นเอาไว้ก็ได้เนี่ยคุณพิชิตชื่นบานเขาดิเนี่ยประเทศละเอาไว้มิตรว่ามากรรมนาฏค่ะตั้งสภาพแล้วนั่นละเลอสิ่งย่อปอตีอัดท่อก็เถอะแล้วก็เจ้าเต้บุเนี่ยในพิชิตชื่นบานกันเขาดิเนี่ยแผ่นการเอาไว้แกว่าป้อรอมันเนาะป้อรอละกดตุกุกเลยแพ้ไว้แหละท่อได้สิ่งย่อปอตีรุ่นเนี่ยเอาไว้และจอได้ละลีเดอร์เพื่อนมันเนาะและที่ว่าได้สิ่งย่อปอตีปามาตาโพปาบ้องมาดันและที่ว่าได้ลีเดอร์เพื่อนและลีเดอร์เพื่อนบุเนี่ยอุดจีมันเนาะคนเนี่ยตัวละพระราชาของเราดิเนี่ยตั้งหลบเบอร์หรือกว่าก่อนแล้วเอาไว้พี่ดำมาได้เนี่ยโอ้เราตั้งกับบิ๊กบลัมเนาะตั้งกับบิ๊กก็บลัมโอเคแต่บ้าว่าได้ตั้งทุกท่าซ้อนตั้งเรือมันเนาะคนนี้ตั้งหลบเบอร์หรือกว่าแล้วซีนยอปอตีเฉตเตี่ยวแล้วก็บ้าว่าเลยควบผู้คือลามันเนาะคำยันเอาไว้มีว่าแบบควบผู้หรือไงมีว่าแบบมากระมานาผู้หรือไงคุณเศรษฐาทวีสินเขาดิเนี่ยคือเธอรอแล้วแกเราได้กู้ตัวหรือไงคนนี้สวกันลุยชิลุยกันสวแล้วยันพื้นมันเนาะใครดูโอ้หรือเปล่าสวหรือเปล่าเนี่ยสวให้เจ้าลาสอลิมันเนาะสวหรือเปล่าบล็อตถากระโพติดผ้ามันเนาะแล้วก็ด้านละเซนเตอร์คุณเนี่ยสวเลียตัดที่ผ้าเขาดิเนี่ยลุชิลุยกับปาโปรดาลาดิเนี่ยลูบลูกว่าได้กดตัวคุกเลือดไงมันเนาะตัวละลูบลูกว่าเราดูตาสู้ตาเชิดตัวให้มันเนาะคุณเนี่ยเพิ่มฮักเกอร์ลาออเกสต์ชีตาต็อกคิกโตคิจิลุนี่เนี่ยชิลุก็แต่ชิญปติเฉตเตอร์ด้านละนายเศรษฐาทวิสีเนี่ยตากมาอุลามันเนาะตากมาเนี่ยว่าเต้เมาเนี่ยตับเลอนอกที่ติดผ้าเราจะเยื่อเล่ามันเนาะคำนี้เราเอาไว้บัตรจีเราไว้ดอแต่พื้นมันเนาะก็ยังไม่กดตัวกรูแต่ชิลุยกันบัตรจีเราเคลียร์กันจีบ้านเราบ้านคือเธอลาซ้อมมันเนาะคำนี้คุณเนี่ยตั้งไปที่หน้าผาอุ้ยนะเดี๋ยวนะสาระเลอสิ่งย่อปฏิชดเตวิลบล์เนี่ยเลอเมื่อหันเรามันเนาะกับบ้านเลอนุนารีเปลี่ยนเนี่ยเลอคุณทักษิณเนี่ยที่เนี่ยการลื่นลุ่นนะเดี๋ยวนะการติดผ้าเราเนี่ยจดเตวิลตั้งซ้อมแหวกกรูติดผ้าเราตลอดช็อตอ่ะปิดใครมันนะการผลิตคุณเนี่ยมันจะการจิ้นหรือจิ้นท่อแล้วคุณทักษิณหินมันเนาะอันนอกรีการนอกรีการมีตามันการดอมมันการดอเอาไว้เตะเสียงมันเนาะแล้วโอ้ด้านเลิกคุณทักษิณหินเนี่ยการจิ้นท่อจิ้นหล่อเราเนี่ยบอกไปที่นภาแล้วเชิดท่อใครเนี่ยคุณทักษิณผมมึงแล้วกี้ซอท่อบ่ายมันเนาะแล้วก็แกเท่าว่าวันน่ะกูตัวหุกเลยเนี่ยตัวอู้เลยหิบอ่ะพอแล้วกับประชาชนเพื่อไทยปาร์ตี้เนี่ยตัวอู้แพ้คุณทักษิณหิบมันเนาะว่าเตะอู้เลยก๊อกเลยคุณเนี่ยการแหละจิ้นหรือว่านั่นละคุณทักษิณที่แล้วพูดเรียกว่าอูตาหุพูดมันเนาะมันเรียกเกาะตาหุพูดเลยมันเนาะก็เป็นที่นับพาเลยก็ไม่ว่าน่าคุณทักษิณเกาะตาหุพูดแล้วมันเนาะคำย้อนเนี่ยตาเหือที่รู้ก็แต่ตบลอยาดิเนี่ยคุณทักษิณไม่แต่พลาเลยตาก็ชอบว่ามีแต่อู้ละประตูปัวลอดชิ้นหนอปัวนักเกอเอาว่าอู้ตาลักขีมันเนาะผมมึงอู้เลยก็เคลนักเกอหรือตันหนาวนั่นละคุณทักษิณเกาะตาหุพูดมันเนาะเกาะว่าน่าเรียกเกาะตาหุพูดนี่ตลอดละเราเกิดตัวชี้คู่ต่อคิดตัวคิดชิลุนี่แค่ไม่เชื่อมันนะตากระหม่อมได้ตาคือทะเลาะกันได้ก็ได้กูตัวคุกเลยละชัวร์คลิปมันนะเชื่อต่อใครๆอีกคนหนึ่งเนี่ยก็จะเต้นดรอปเบ้ที่ก็แต่ปาร์ตี้แค่เล็กจีเนี่ยโอ้ได้แต่ชี้คุยพื้นมันนะแต่ตัวชี้คุยพื้นเนี่ยตัวชี้จะพื้นเนี่ยแกว่าได้ปัดดุไม่มีละขวบพื้นอะไรเนี่ยแกว่าได้ปาร์ตี้ละทอดาปัดดุมันนะแต่ชี้จะพื้นปาร์ตี้ก็เลยเนี่ยป้าพูดแต่เนี่ยอเมโอได้เสกอยากชิลุยเมย์มันนะสอโอได้เสกอยากชิลุยเมย์คำยันเนมบล็อตละกระพุเคลกจิโอดาตระหยัดชิลุกะไม่มีละปฏิละทอดาวไปดูอะไรเนี่ยโอดาขวปฏิขวปฏิเนี่ยสอสอบล็อตละกระพุติดผ้าโอดาตระหยัดนุชิคุยกันเนาะคนเนี่ยวันที่อุปโภคเดี๋ยวเราไปแจ้งสาวเวกลุ่ยผ้าเนี่ยตลอดช็อตอะปิดชายมันนะวันที่เราตปฏิตปฏิมรักกี้สอทอบอะไรเกล้าได้กูตุกุกเลยว่าไม่คุยทาร์กแคมเช่นเนี่ยมรักอะไรปากเชื่อเนี่ยมรักมีเลยมันนะวันที่ทายาป่าวได้มันนะมีมีละเพื่อไทยปาร์ตี้เนี่ยปากอู้ไอ้ขี้กะแป๊บๆนี่ปากขี้กะด้วยเนี่ยปากคือเด็กคุณทักษิณเนี่ยผมมือมันเนาะตอนนั้นก็อัมมาไม่อ่านเนี่ยก็อ่านละก็ว่าได้นายชัยเกษมนิติศิริเด็กอ่านมันเนาะแต่ว่าด้านวิชาเนี่ยมาเต้นเนี่ยถ้าก็เชื่อเนี่ยมีละกระดูกคือทะเลาะแต่ละกุฏิคุกเล่มมันเนาะมีมีปาร์ตี้กะแต่ละประตูปาร์ตี้เล่มมันเนาะก็เลยเจอว่าด้านชีวิตพูนี่เขาด้วยเนี่ยตาเยอรัสก็ตะคุกเล่มขี้กะมีมันเนาะมาเต้นมีฮักกิ๊กได้แก่ฮักไม่มีอะไรภูมิใจไทยแล้วไม่ว่าน่าในอนุทินก็แค่ดูคือทะเลาะตายาเนาะคำนี้ดูแพ้ประตูปาร์ตี้ที่ชิดพูดเนี่ยด้วยเนี่ยว่าแล้วกี้สอดท่อบาดอุดรุ่นเธอมันเนาะแต่นาเกียร์ด้วยเนี่ยตั้นหนาวได้แล้ว
พื่อไทยปฏิรูปบ้าแกกูทุกละคนเนี่ยตาทยาเวลาคุณทักษิณผมมือไม่ได้ไม่บานเนี่ยนายชัยเกษมตาก็ชื่อเนื้อมีละก็ดูคือเธอแต่ละกูทุกเล่มนะคำยันเนื้อแคมิชิเราก็จะชี้คือตัวคิดตัวคิดจริงลุนี้ตาเชื่อก็ต้องอนาลิชิมนะเอาแต่ก็มาว่าตาคือเธอกูทุกเล่มแล้วตาคือเธอกูทุกเล่มบางอย่างเนื้อหลอดช้อนเดียวเวลาก้าวไกลปฏิตาคือเธอมันนะเป็นอะไรสวแห่ปักคือมันนะแล้วตาคือเธอกูทุกเล่มตาบางอย่างเนื้อสวแต่ละบล็อตหักกระโพดิปาหรือตะป้ามันนะปัดเทละบล็อตหลักกระโพดิเล็กว่ากันย่อเยี่ยมนะสอสอเยี่ยมสอสอเยี่ยมนักเกียรติเปลี่ยนแบบนั้นบ้างเนี่ยเนี่ยตอนนอนดูเนี่ยดีตอนก้าวไกลปฏิเนี่ยบ้านเราเลือกใครยังมันนะครับแล้วตาเช็ดแต่แล้วเกิดที่รู้ก็แต่ตัวนี้หมายถึงมันนะคนในวัดเตี้ยกันเด็กกันเด็กปฏิขี้พูดแบบนั้นประเทศเราเป็นดูปฏิไม่เงี้ยปฏิเราถอดไปดูไม่ก็เรียกว่าที่ก็ฮิมเมย์มันนะฮิมเมย์บางอย่างที่เนี่ยสวป้าเลยปะไม่รู้แล้วเนี่ยกว่าเลยอันดับที่ละแล้วก้าวไกลดูคือเท่าไหร่แล้วกูถูกเล่นมันนับแต่นะคุณพิธาตาชวนมีละก็ดูคือเท่าไหร่กูถูกเล่นหรือเนี่ยแค่เนี่ยเชื่อตอนเนี่ยปฏิจะพูดอะไรพูดเนี่ยไม่เหลววันวักเคลไม่ฮิมเมย์เนี่ยไม่ฮิปอดกันเนี่ยปอดกันเนี่ยเคลมันนะใครอยากเรื่องตัวมีเงินมากว่าละปฏิกระพุทธิปานเนี่ยแกดอฮิมดีกันเลยมันนะคุณเนี่ยพลาละเข้มเจตาก็คือเท่าไหร่กูถูกเล่นหรือตาก็ชวนวันปะมีตัวเลือกไงกว่าละปฏิกระพุทธิปานก็คือเท่าไหร่ละมันนะตบัลโลลูปอทเวดาปฏิอัตตาเบลวะตากซอดิจิเจนมันนะโอเนไปแต่อยู่ละตามนะบัทเวละจอดแต่ตากซอดทีรุกอตซิญาปอติชะแต่วะนั่นละโกตุกุกละบ้าฮารากุละอัลลอลามนะเอาว่าแกบ้าวนะโกตุกุกละเนี่ยตะนี่ตะเปื่อยว่ามนะบ่ก็เปื่อยนะตะนะโอ้เสยยะชิเดขอซอมนะตัวไงนะตากุตักลูตากซอดิทะปุบะพูอะดูโอดาเปื่อยละนะดอลัยตะทะปุบะพูดาตากุตักลูตากซอดิปะนะลอตุลอเตตะละเปื่อยบะกมุมามอร์ขอคือดาจุบานดอพวยมึงดอพวยว่าแค่แล้วเนาะแล้วกิเตตาโอสิบิสิพอดเชยชวาบามุปะตระตมะดอพวยกะโดนะตาพวยแค่แล้วเนาะแล้วกูชูคลิปมันเนี่ยแกเนี่ยดื้อเนี่ยดาปุ๊บแล้วดอตาจุตาชาแค่แล้วเนาะ